สบายดีพี่น้อง สบายดียามเช้าพี่น้องเอ้ย สบายดียามเช้าก็บ่เช้าปานใด 10 โมงแล้วพี่น้อง สบายดีพี่น้อง กินส้มหมากม่วงพี่น้อง ซื้อตลาดมื้อเช้านี่สองหน่วย หมากม่วง จักกินกับเพิ่นว่าเกี่ยวหมาก จักส้มจักหวานพี่น้อง หากะเอาอัน อาเกลนอน อาเกลก็หากะนอน นอนพี่น้องเอ้ย กะหนาเพิ่น โอ้ย อาเกลก็หากะนอนพี่น้อง กินส้มหมากม่วงยามเช้าเด้อพี่น้อง เห็นแล้วน้ำลายแตก อยาก แต่หมากม่วงน้อยก็โลละ 30 พัน กินบ่ มาไหม มาใส่พริกบ่นี่ ใส่ แจ่วปลาแดกพี่น้อง แจ่วปลาแดกค่ะ มาเด้อพี่น้อง ไผอยาก โอ้ ก็กินแล้ว เต้น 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 เป็นแบบเดียวดิ เมื่อไปเห็นกันมือวะ ก็สิว่ามือไฟมานำ น้ำลายแตกพี่น้อง ยามเช้า ซื้อตลาด สองหน่วย 5,000 กีบ เท่านั้นค่ะ สองหน่วย 10 พัน นั่นแหละ หมากเลย บ้านเฮาน่ะยังบ่ทันได้ออก แต่เขาจะเอามาใช้ขายพี่น้อง ก็มาจากประเทศไทยเหรอ บ่ เขาเจ้าก็เมืองเสื่อม มันหลายฤดูนี่ หมากม่วงน้อยโล 30 แต่ว่าโอ้ย นั่นจะมันออกมาจากหน่วยครับ ไปถอกแล้ว ถอกเอาแล้ว นะ มันอื่นก็เบิดแล้ว เมืองละ เหมาะสำหรับคนกำลังถือพา มันกรอบเนอะ กรอบดี นี่แต่มือ มือน้องมีพี่น้อง รอถ่ายคลิป หาหน่อไม้ โอ้ย แมงวัน แม่เราเอาพู เจ้าพูขาวมาให้ยังไง เอาเจ้าบักพู นี่ ผักเสริมเฮาปลูกมันเป็น เออ ขอ ถั่วมาฟังกู ไม่อยากกินก็ทอด กรอบดีพี่น้อง ลูกตัวหนึ่งห้าหกแสนนั่นน่ะ เอาตัวมัน 5-6 แสน อ๋อ มันจะกรอบๆ น่ะ อันนี้ยังมันแตกนิดหน่อย จริงเขาจะเอามาเกลือนะอีก เจียวปลาแดกพี่น้อง บ่มีแต่หอมแดงค่ะ ก็จังว่าแกอันทาง แซ่บพี่น้อง เดือนหนึ่งกินเทื่อหนึ่ง บ่ค่อยมีเด้ โอเค สั่งแตงมาจากโคก น่าชิมเนี่ย น่าเรานี่ ไป มีข้าวแตงบ่ เกิดทองไง เกิดทองไง ถ้าเพิ่นบ่นอนน่ะบ่ได้ขึ้นนั่นแหละเพิ่น อันย่าเพิ่น น้องเกล คนกำลังดื้อ คนกำลังดื้อ เอาไปถอกรถนะ ไข่เนี่ยแต่มันบ่สุกไปได้พี่น้อง มันบ่คือมะม่วงบ้านเฮา มะม่วงคันจะพูดมันออกใหม่ๆ มะม่วงน้อย นอนมีแต่สนุก เสียงกลน น้อยๆ ก็ก้น ก้นบ้านผู้เฒ่า กรอกกรอก เหลือแต่แกน อิ่มแล้วพี่น้องเอ้ย กินได้ส่ำนี้แหละ กินบ่หลายปานใด กินแบบว่า สมมุติอยากเนาะ ถ้าว่าคนท้องนี่อยากกินหยัง อยากกินอยาก แต่พอกินแล้วกินพอปานนั้น ไปพี่น้อง อยู่ดีมีแฮงทุกคน ทุกคน คลิปหน้าพ้อกันใหม่ ฝากกดไลค์กดแชร์กดติดตามช่องสาวบัวไลเด้อพี่น้อง สบายดี กรอบเนาะ กรอบดี